บายดียามแลงเด้อจ้าพี่น้อง สบายดีเบิดสู่ผู้สู่คนเด้อจ้า กำลังเฮ็ดอาหารแลงพี่น้อง พ่อน้องบอยสิลาบไก่ สบายดีพี่น้อง มาพบกับพ่อน้องบอย พ่อครัวคนเก่าคนเดิม พ่อครัว พ่อครัวเฮ็ดอาหารแซ่บ ยินดีต้อนรับสู่ช่องแม่น้องบอยเด้อจ้าทุกคน มากินลาบไก่นำพ่อน้องบอยเด้อจ้ามื้อนี้เด้อ ลาบไก่บ้านพี่น้อง ย่างหอมๆ แล้วก็มาผัดลาบ เสียแต่บ่มีมะกอกเนาะ ลาบใส่มะกอกคือสิแซ่บคัก กินกับหน่อไม้ต้ม มีหน่อไม้ต้มก็เลยสิลาบไก่ กินกับหน่อไม้ต้มพี่น้อง ผักปอกๆ เฮ็ดส่ำนี้บ่ กินพอบ่ อิ่มบ่ส่ำนี้นะ มาหมดแล้ว พอเราแค่แหละเพิ่นย่างแล้วพี่น้อง ยังอยู่ ยังไม่หิบ ยังอยู่ ไก่บ้าน ไก่บ้านพี่น้อง เป็นอันผักเรียบร้อย ใส่น้ำฮ้อนเดี๋ยวบ่จักหน่อย เด้ น้ำฮ้อนเสียบไปเด้ บวกก่อน เอาเผ็ดเท่าบ่เอาเผ็ด ทั้งกินเป็นตาเผ็ดกระดอกพริกนะ พอละ นี่เจียวปลามัน ปลาแดก ลาบไก่ใส่ปลาแดกมันเข้ากันอยู่บ่ เข้าเนาะ แซ่บคือเก่าเนาะพี่น้อง ว้าว หลาย ใส่หลายแซ่บหลาย คั่วก่อน ข้าวคั่ว หอมเลยเนาะ กลิ่นข้าวคั่ว ว่าสิบดใหม่บ่ได้ก็บ่ได้บดข้าวคั่วนี่นะ หอมก่อน กระลุ่นมาเดียวนี่เนาะ เอามีดเดียวเนี่ย เออ มีดแล้วบ่มีด โอ้ พ่อครัวเพิ่น พ่อครัวเพิ่นชุบชับชุบชับ หอมรวมมิตร ได้กินผักอันสะระแหน่เลย คือแบบกินลาบไก่เลยแหละพี่น้องเอ้ย ที่จริงลาบไก่ต้องใส่มะกอก พอน้องบอย บ่มีมะกอก ใส่มะนาวแทน มะนาวแทนพี่น้อง อย่าว่าเราก็ปิดแหละ นี่คืออันเป็นพันเจนาง ของได้อะไรของเรา หอมลงไป ใส่หลายๆ หอม ได้ ปันจะได้ เอาน้ำมาใส่นิดนึงนะ ถ้าเอาให้มันมีพอได้จำนะ ใส่น้ำบ่ มันดูมันแห้งๆ เนาะพี่น้องนะ มันแห้งๆ พงๆ ไป เพราะว่าไก่เฮาย่างเด้ ไก่เฮาย่างมันเลยดูแห้งดูพงไปเนี่ย น้ำฮ้อน ใส่ส่ำพอดีพองามมาแล้ว โอ้ย กลิ่นหอมแล้ว หอมแล้วพี่น้อง ลาบไก่บ้าน ลาบธรรมชาติบ้านๆ พี่น้อง แซ่บแบบบ้านๆ นี่แหละ กินเอิ้น รสชาติสิแซ่บ แต่ว่าสีอาจสิบ่น่ากินพอปานใดเนาะ สีเพิ่นสิขาวๆ จืดๆ เพราะว่าบ่ได้หมักหยัง ย่างให้เพิ่นสุกเพิ่นหอม แล้วก็เอามาลาบโลด บ่มักพริกปานใด ชิมก่อนพี่น้อง อ้าว โทษ จืดๆ นี่นะ จ้า ลูกพี่น้อง จวดแล้วบ่ พอดี พอดีได้แล้ว แซ่บเลย แซ่บเลย โอ้ ปรุงตัวเดียวผ่านเลย โอเค พอแล้ว ตั้งผ้าขาวได้ มาพี่น้อง มา เดี๋ยวเตรียมพาข้าวก่อน มากินนำกันเด้อจ้า มาพี่น้องจ้า กินข้าวแลงนำกันจ้า สบายดีป้าลุง ลาบไก่บ้านจ้า มื้อนี้มาพี่น้องมา เบิดบอก น้องบิ๊กมาต้มไข่มื้อนี้ พ่อกับแม่ลาบไก่ น้องบิ๊กต้มไก่พี่น้อง ยังไปยังไปทางอ้ายนะจังน้อยลูก เออ มาพี่น้อง มา มา คือหลอกมันเป็นอะไรวะ ต้มเรื่องโทษ กินข้าวแลง กินข้าวแลง มาค่ะ มานี่ เอาไป ไปขายเครื่องก่อน เอาอีกที เออ ปอกเองดีวะ มึงดูไปบอกแล้วว่าไข่กินติดเปลือกต้มทั้งเกิด กินหัวปีจนให้เขาติดมือค่ะ กินหัวปีจนจังสดๆ ลาบไก่ มันเป็นหนัง เดี๋ยวก่อนเนี่ย โดนจะได้บ่ได้กินลาบไก่เนาะ แซ่บเลย บักเขือก็ซื้อไว้จนลืม เป็นเหลือง ซื้อไว้จนลืมกิน กับไข่มันแตกเลย กลัวอะไร มันแตกอะ ไข่ ทุบจนหน้าผากมันจังแตกไข่นั่น อ้าว ทุบจนหนอง อ้าว แตก อ้าว อ้าว ทุบจนหน้าผากมึงไว้หน้าผากกู ว่าไปหมด น่า ว่าเลยนะ ได้น้ำด้วย เดี๋ยวมันไม่เกี่ยว เขาก็ตีมือแทนมื้อนี้นะ เวลานี้อยู่แล้ว บ่จัก แต่ว่าเขาตีมือขนาด ของมึงก่อน พอดี โอ้ ขม ทำไมกะ มันจืดบ่ ขม ไม่เลยอ่ะ โอ้ย เป็นคลองใหม่แล้วน้ำมันท่วมเลยเนาะ ไหลออกไปจะปี ตกรถบัดนี้มีคลองแล้ว เข้าไปใน เข้าไปทาง ยานน้ำท่วมห้านแล้ว ไม่ได้ ตาอยู่กันนะ ตาตกไปอ่ะ เกิดอยู่ได้ละ เกิด เกิด ฝนก็บดสิตกก็ตกมา บดสิหยุดก็หยุดจึก พี่น้องเอ้ย ผมพ่อง วางบ่ายตกมา ว่ามา ตกมาอย่างหนัก แต่ว่าบ่โดน ตกย้อนบั้งไฟเฮาอะ จุดบั้งไฟตกเลย วิ่งมาตกหนองเลย หน้าที่ว่า มึงลืมไปแล้ว คือเอิ้นแม่ เอิ้นแม่ จุ๊บกูเหรอแม่ จุ๊บกูครับ แข่วเป็นหยัง เจ็บ เขียวซาวเขียว เขา 20 ปี ผู้ใดมาม่วนยามแลงเถอะเด้พี่น้องเอ้ย สี่คนละ เดี๋ยวอ่านคำว่ามา อย่าเลย เออ ก็ม่วนไปด้วยกัน ถ้าบ่มักซ้ำเขา เปิดให้เขา เอาบุก ลาบไก่เต็มถาดอยู่ กินพอเลาะๆ แหละๆ เนี่ย มันสิ เบิ่งแหน่ยังบ่สะเทือนอยู่นี่ แข้ว คันเฮาเจ็บแข้วเบิดแล้ว ปวดแฮง ปวดหัว ปวดหัวเลย นี่คือว่าปวดนั่นน่ะ ปวดแข้วมันนั่นแล้ว มันประสาท เป็นประสาท เป็น มันเฮ็ด ยังบ่ได้ โอ้ย แล่นบ่อยๆ นะ ขี้ตมสิพ่งใส่ผ้าขาวแหละพี่น้องเอ้ย โคตรแล่นอยู่ในบ้านก็ได้ หัวทางอันแนวนี้เนาะพี่น้อง เอ้า เฮ้ย ใครเสีย นั่นแหละ โธ่ มวยไข่นี่หว่า กินได้เรื่อยๆ ยากอยู่นะ ไข่แดง นอกบ้านก็เหยียบโลดแล้ว แต่อยู่ในบ้านคนก็เบาๆ ลงแหน่ มันแรง หัวถนนหนทางมีแต่ขี้ตมขี้โคลนยามฝน เคยสตาร์ทก็แรกเลย น้องบ้านรถไม่แรง เอาไว้ก็ยังบ่เปิดจักเทื่อ 6 โมงบ่ ประมาณ 6 โมง 20 กว่า ไฟโซลาร์เซลล์พี่น้อง แสดงว่ายังบ่ 6 โมงบ่ เดี๋ยวนี้คือมืดแล้วซั่น ทุกคน ตั้งเวลาเพิ่น 6 โมง ตอนนี้ 6 โมง 40 แล้ว เพราะแม่มันดับเลยบ่เอ้ย 6 โมง โมงเช้า เออ ตัดไหล ไหล เด้งดิ เด้งไงดิ เด้งดีดิ นี่ ไปตำน่ะ บาทเดียวบ่นั่นแหละ เจ้าปีนกินนะ บาทเดียวบ่รู้ แค่ลูกปีนนะ ว่าเอาเลย เกิดขยายก่อนเลย แกะกันนะเด้ เออ ตัวมันเป็นเล็กทอนลงกลาง บางเดียวและบางสุดท้ายที่ เหลือสองเท่าเองเนาะ เขายาไหม เหลือแต่บ่บัว ลุงพรก็อิ่ม เขาบ่ได้หิว โอ้ มืดเข้า มืดเข้าแล้วพี่น้อง ไฟบ่เปิด ไฟโซลาร์เซลล์มันคือบ่ฮุ่งขึ้นละบอย มาลาป้าลาลุงให้แม่แน่ลูก บ่ต้องกด บ่ต้องกด เอาเวลาเพิ่นก็เปิดเองเพิ่นแหละ ลาป้าลาลุงลูก เด้ มานั่งตรงกลางเลย คลิปนี้ก็สิเก็บภาพบรรยากาศไว้ส่ำนี้เลยเด้อ ฝากกดไลค์ กดแชร์ กดติดตามให้ครอบครัวแม่น้องบอยคือเก่า น้องบอยขี้เล่นพี่น้อง บ๊ายบาย บ๊ายบายพี่น้อง พบกับบ่บัวในคลิปหน้าเด้อจ้า